ឯកឧត្តមលោកជំទាវឯកអគ្គរដ្ឋទូតឯកអគ្គរដ្ឋទូតភ្ញៀវកិត្តិយសជាតិអន្តរជាតិឯកឧត្តមលោកលោកស្រីនាងកញ្ញាបងប្អូនអតីតយុទ្ធជននិងគ្រូសាទាំងអស់ជាទីស្រឡាញ់រាប់អានថ្ងៃនេះខ្ញុំមានកិត្តិយសនិងសេចក្តីរីករាយដែលបានមកចូលរួមក្នុងពិធីអបអរសាទរខួបលើកទី6ទិវាអតីតយុទ្ធជនកម្ពុជាដែលត្រូវប្រារព្ធឡើងយ៉ាងអធិកអធមនាពេលនេះតាមប្រពៃទិវានេះគឺជាការសម្ដែងនៃការដឹងគុណចំពោះអតីតយុទ្ធជនយុទ្ធនារីបងប្អូនប្រជាជននិងអ្នកស្នេហាជាតិយើងដែលបានបូជាសាច់ស្រស់ឈាមស្រស់ក្នុងបុព្វហេតុជាតិមាតុភូមិនិងប្រជាជនកម្ពុជាយើងនៅគ្រប់ចំណោទក្នុងឱកាសដ៏ថ្លៃថ្លានេះខ្ញុំសូមគោរពកោតសរសើរដល់កងកម្លាំងប្រដាប់អាវុធគ្រប់ប្រភេទដែលបាននិងកំពុងឈរយ៉ាងអង់អាចក្លាហាននិងរឹងមាំការពារពលរដ្ឋភាពទឹកដីរបស់យើងហើយខ្ញុំសូមលំអោនកាយគោរពចំពោះវិញ្ញាណក្ខន្ធបងប្អូនអតីតយុទ្ធជនដែលបានធ្វើពលីកម្មដើម្បីបុព្វហេតុការពារជាតិមាតុភូមិជាទីស្នេហារបស់យើងជ្រាបឱកាសនេះខ្ញុំសូមស្វាគមន៍ចំពោះវត្តមានរបស់ឯកឧត្តមលោកជំទាវឯកអគ្គរដ្ឋទូតអគ្គរដ្ឋទូតសេនានិពន្ធយោធាប្រចាំព្រះរាជាណាចក្រកម្ពុជាលោកលោកស្រីអ្នកនាងកញ្ញាអ្នកតំណាងសមាគមអតីតយុទ្ធជនកម្ពុជាទូតទាំងប្រទេសដែលបានអញ្ជើញចូលរួមនៅក្នុងពិធីនេះជាមួយគ្នានេះដែរខ្ញុំក៏សូមអបអរសាទរយ៉ាងកក់ក្តៅបំផុតចំពោះអតីតយុទ្ធជនមកពីគ្រប់រាជធានីខេត្តដែលជាជ័យលាភីមានស្នាដៃឆ្នើមក្នុងចលនាប្រឡងប្រណាំង3ពូកែដែលក្រសួងសង្គមការិច្ចអតីតយុទ្ធជននិងយុវនីតិសម្បទានិងសមាគមអតីតយុទ្ធជនកម្ពុជាបានរៀបចំឡើងមកនេះជាមួយជារួមការយកចិត្តទុកដាក់លើការងារអតីតយុទ្ធជនគឺជាការជំរុញបន្ថែមទៀតឲ្យមានការចូលរួមប្រកបដោយឆន្ទៈពីគ្រប់ភាគីពាក់ព័ន្ធនិងគ្រប់មជ្ឈដ្ឋានទាំងអស់នៅក្នុងសង្គមដើម្បីបន្តលើកកម្ពស់តម្លៃនិងសុខុមាលភាពអតីតយុទ្ធជនកម្ពុជាយើងបង្កលក្ខណៈងាយស្រួលនឹងផ្តល់ឱកាសដល់ពួកគេវិញក្នុងការប្រើប្រាស់សម្បត្តិដែលនៅមានកសាងសមត្ថភាពបន្ថែមដើម្បីធានាបាននូវការចូលរួមដល់ពេញលិញរបស់ពួកគេនៅក្នុងគ្រប់សកម្មភាពនៃការអភិវឌ្ឍសង្គមសេដ្ឋកិច្ចជាតិនៅគ្រប់កលៈទេសៈជ្រាបឱកាសនេះដែរខ្ញុំសូមសម្ដែងនូវការកោតសរសើរចំពោះថ្នាក់ដឹកនាំនិងមន្ត្រីនៃក្រសួងសង្គមការិច្ចអតីតយុទ្ធជននិងយុវនីតិសម្បទាក្រសួងស្ថាប័នពាក់ព័ន្ធអតីតយុទ្ធជនអាជ្ញាធររាជធានីខេត្តគ្រប់អង្គភាពនៃកងកម្លាំងប្រដាប់អាវុធគ្រប់ប្រភេទនិងបងប្អូនអតីតយុទ្ធជនទាំងអស់ដែលបានចូលរួមអបអរសាទរនិងគាំទ្រដំណើរការប្រពៃខួបលើកទី6ទិវាអតីតយុទ្ធជនកម្ពុជានេះនៅគ្រប់ទីកន្លែងទូទាំងប្រទេសទន្ទឹមនេះខ្ញុំក៏សូមផ្ដាំផ្ញើនឹងការសាកសួរសុខទុក្ខនិងសម្ដែងការកោតសរសើរផងដែរចំពោះនាយទាហានរងពលទាហាននៃកងទ័ពកម្ពុជានាយនគរបាលនាយនគរបាលរងពលនគរបាលនៃកងកម្លាំងនគរបាលជាតិនាយរងពលអាវុធហត្ថនិងកងកម្លាំងប្រអាវុធគ្រប់ប្រភេទនិងគ្រួសារដែលកំពុងឈរជើងបំពេញបេសកកម្មការពារពលរដ្ឋភាពទឹកដីថែរក្សាសន្តិភាពសណ្ដាប់ធ្នាប់សាធារណៈជូនប្រជាពលរដ្ឋនៅគ្រប់ទីកន្លែងនៅក្នុងប្រទេសខ្ញុំក៏សូមយកឱកាសនេះប្រាំផ្ញើនឹងការនឹករលឹកចំពោះយុទ្ធជនយុទ្ធនារីដែលកំពុងបំពេញបេសកកម្មថែរក្សាសន្តិភាពដោះមីនក្នុងគោលដៅមនុស្សធម៌នៅបរទេសព្រមទាំងបងប្អូនយុទ្ធជនយុទ្ធនារីដែលកំពុងសម្រាប់ជាបាតនៅតាមមន្ទីរពេទ្យនានាផងដែរ
ตตมนี่ชมส้มคลายเนื้อมน้องคุณจะพูดบองโปนอัตตะยุทธมดบองโปนอัตตะยุทธชุนแต่บ้านกอมตรอกนะปะปล่อยชีชุนกัมบูชีในขนมอนาตกันลองมอกหาเข้มสังคมยางวดมอมถาบองโปนนังบรรทออกอมตรอกนะปะวิชุนกัมบูชีในขนมอนาตตีปรานนี่นั่งอนัตบรรทออบรรทออข้างมกทิศครองในบรรทออรวมซบรวมตุกรวมอาภิวัตสังคมเศรษฐกิจชีตระหว่างยืนเอากันแต่รงดึงล่างแถมเตียนไอ้ดำลูกหลงเตียวอ้าลูกหลงใส่บอบโอนอัตยกะยุติชนนังครูซาจะอ้าจิตติเมตัยปัจจิกเมนสังไซเตถาสกสันเดียพีบกาอภิวัตนี้นี่ได้ยื่นตัวตัวบานสับไงนี่จิตการรวมจำแนกดอกทมเทงคือการคือจิตการรวมจำแนกดอกทมเทงมันอายกัดไหลบาดระบบกรมอาตยตะยืดจุนระบบยืนผู้เก็บจิตจุนได้เมียนก้นบอมนายทมเทงจมพุชิดเมียนตะพุ่มเชียเมียนเชียนในมัตรูปในสมาร์ดายเล่บังเปริกำนางสมัยหาจิตอาตัยตายุติชุนกัมบูชีก่อเชื้อสักไก่เพียบในเวระเพียบระวังปิชชุนกัมบูชีนายบ้านบ่อนต่อปีปุ้ยปุ้งชิมจ่อระวังบุปเปอร์บารักไม่ปีสมัยมหานกโกดอรุงกนปการะดอดงอดอมโดยบ้านรุ่มิลังบอกนี่จำใบตรมีนสกามาเพียบชลอยตอบหนังตรปดอลกิติยุดอกปุ้งปุ้งดอกปุ้งเกวิ้งอาบานสะซ้ำบกพดจับพวกพวกนี้ขยมส้มใจจำเลยจับพวกบองโอนเนื้อไว้ได้กัมพูชีต่อตัวบ้านปีเสะอาไว้ได้ขยมต่อตัวบ้านแต่งกากรุบกาก้าวซาหนังกิติยุแต่งน้องธนาชีตหนังอันตรายชีตก็โดยจิกากรุบกาก้าวซาหนังกิติยุเราบองโอนต่างออกรีพองได้จิกาปิดน้องสมาได้ชลอยต่อจุพกุลบอมนายนี่กัมพูชีตั้งมูลแต่งบ้านคัดค่อมปรังไพรบังการสมัติเพียบนี้นี่เอากันแต่เมียประสิทธิเพียบขนมกาอนวัตกูลโยบายชีดจับพวกอาตัยตะยุติชุนห้อยแต่งจะยกจัดตกดักปลุยปรำในวิทยานการต่างๆเพื่อเอาสมรจบ้านในสมัติพอลชิชาติเลวิไซอาตัยตะยุติชุนนี่เจ้าสไลริจรัฐาภิวาบานบังการสำนักสวัสดิภาพสังคมประกอบด้วยชีวภาพมุ่ยสำบายถึงนี้ดาวการเลือกกำปั้วกำรัดชีวภาพรุ่นนึกบองโปนระบาดบองโปนหายประกอบด้วยสกดมรุ่มนี้เจ้ามุ่ยกรมกุศลนังสากุกในการแต่งโนฮูรุมีนการบดอบดาวิชีชีวะการดัสไรการนี้มุกระบอกการดัสซัมปะเตียนได้สังคมของใครการช่วยสร้างสร้างลำเนินท่านการช่วยดอสไรชีวภาพระบายโยธนลำสายโจลิวัตบัดบังสมัติภาพการนี้ปีกาหนังครูซายุติจนไปลีมวนะหนังจะพวกอาตัยตะกองกำลังประวุฒิพร้อมแต่งกรมครูซาดาบใบไอ้ผู้เกมียนทุนเทียนได้ที่เมียนลำเนินท่านหนังอาจประกอบประบอบเสียงสิหรือทวีสายจำกาบอกก็ประการพอลกสิกรรมสำหรับกฎกงชีวเพียบครูซาหนังร่วมจมในดาวดำไล่บรรทมดาวก้าอภิวัตปฏิชิตพองนะเลิกพินิจติดฤกษ์รัฐบาลกบาลยกเจ็ดตกดักกายสำรูระบอบโกนิยบายจับผู้อาตัยตะยุติชนชื่อบรรทบทบสลับตามรัฐเพียบในเศรษฐกิจชีพพองนะเจษฎาตามระบายการระบายดำอิสมเหรัฐมนตรีกระทรวงสังคมการอัตยตะยุติชนนังยุเวนิติสมบัติปัจจุบันนี้อัตยตะยุติชนยืมเมียนจำนวนประมูลมื่นมวยป้อนปรามรอยไปสำเนาพร้อมแต่งหน้าในขนมตุกจำนวนมาเพย์มื่นใบป้อนบุญรอยมาเพย์ประมูลเนี่ยกำปองตะตุลพระระบอบกุลโยบายปิรับหายระบอบนี้ตราบานใกล้สมรู้ชีพบรรทออบรรทออรอบตามการดำเนินประบีบวัดมันตรีริชกาหนังกองกำลังประบวุฒิได้กึศมาดอชน้ำปีป้อนดอกใบนี้สารบสมานัง
ប្រាក់បៀវត្សមូលដ្ឋានក្នុងនោះដែរយើងបានកែសម្រួលបន្ថែមប្រាក់ឧបត្ថម្ភប្រចាំខែដល់ប្រពន្ធកូនឬប្រីរបស់ជនពិការនិងនិវត្តជននិងជនបាត់បង់សមត្ថភាពការងារដំឡើងរបបឧបត្ថម្ភជូនកូនជូនប្រីនិងមរណៈផ្ដល់ប្រាក់ឧបត្ថម្ភប្រចាំខែដល់គ្រួសារជូនមរណៈដែលមានឪពុកម្ដាយឬអ្នកអាណាព្យាបាលនិងប្រពន្ធឬប្ដីទន្ទឹមនេះការបើកប្រើប្រាក់របបសន្តិសុខសង្គមត្រូវបានធ្វើបច្ចុប្បន្នភាពតាមប្រព័ន្ធព័ត៌មានវិទ្យានិងបើកប្រើតាមប្រព័ន្ធធនាគារជាបន្តបន្ទាប់ហើយការងារនេះនឹងដំណើរការពេញលេញនៅដើមឆ្នាំ2014ខាងមុខនេះដោយឡែករាជរដ្ឋាភិបាលក៏បានបន្តការយកចិត្តទុកដាក់ដល់ការពង្រឹងក្របខ័ណ្ឌច្បាប់និងលិខិតបទកថាសំខាន់ៗមួយចំនួនរួមមានច្បាប់ស្តីពីកិច្ចការពារនិងលើកកម្ពស់សិទ្ធិជនពិការអនុក្រឹត្យស្តីពីការបង្កើតបេឡាជាតិអតីតយុទ្ធជនជាដើមសម្ដៅបង្កើនប្រសិទ្ធភាពនៃការផ្តល់សេវាដល់អតីតយុទ្ធជនរបស់យើងជាមួយនេះយើងក៏បានបង្កើតចលនាប្រឡងប៉ុណ្ណឹង3ពូកែរបស់អតីតយុទ្ធជនក្នុងនោះរួមមានពូកែអភិវឌ្ឍសេដ្ឋកិច្ចគ្រួសារពូកែជួយគ្នាដើម្បីកាត់បន្ថយភាពក្រីក្រពូកែអភិវឌ្ឍសមាគមនិងសង្គមជាតិដើម្បីលើកទឹកចិត្តចំពោះបងប្អូនដែលបានប្រឹងប្រែងនិងមានស្នាដៃឆ្នើមលើកពីនេះទៀតសកម្មភាពទំនាក់ទំនងអន្តរជាតិរបស់សមាគមអតីតយុទ្ធជនកម្ពុជាក៏មានការរីកចម្រើនយ៉ាងឆាប់រហ័សដោយមានកិច្ចសហការល្អជាមួយអតីតយុទ្ធជននៃប្រទេសជាតិហើយបានក្លាយជាសមាជិកសម្ព័ន្ធអតីតយុទ្ធជនអាស៊ាននិងជាសមាជិកសហព័ន្ធអតីតយុទ្ធជនពិភពលោកដែលយើងមិនធ្លាប់មានពីមុនមកនោះដូច្នេះវិស័យអតីតយុទ្ធជនកាន់តែមានការប្រែប្រួលរីកចម្រើនជាបន្តបន្ទាប់ជីវភាពរបស់ពួកគេកាន់តែត្រូវបានកែលម្អសាមគ្គីភាពឯកភាពក្នុងទូជួរអតីតយុទ្ធជនកាន់តែត្រូវបានពង្រឹងនិងពង្រីកតាមរយៈនេះខ្ញុំសូមសម្ដែងនូវការកោតសរសើរចំពោះថ្នាក់ដឹកនាំនិងមន្ត្រីក្រសួងសង្គមការិច្ចអតីតយុទ្ធជននិងយុវនីតិសម្បទាសមាគមអតីតយុទ្ធជនកម្ពុជាដែលជាអ្នកឈ្មោះឈ្មោះលើកិច្ចការពាក់ព័ន្ធអតីតយុទ្ធជននេះនឹងធ្វើឲ្យកម្ពុជាទទួលបានលទ្ធផលផ្លែផ្កាយ៉ាងច្រើនលើវិស័យអតីតយុទ្ធជននានាកន្លងមកនេះឯកឧត្តមលោកជំទាវអស់លោកលោកស្រីប្រវត្តិសាស្ត្រកម្ពុជាបានឆ្លងកាត់ការវិវត្តបត់បែនជាច្រើនពីភាពរុងរឿងដល់ធ្លាក់ក្នុងភាពអន្ធការនិងវិលមករកភាពរុងរឿងត្រចះត្រចង់ឡើងវិញនាពេលបច្ចុប្បន្ននេះសម័យអង្គរគឺជាសម័យដ៏រុងរឿងរបស់ជាតិបុព្វបុរសយើងបានបន្សល់ទុកនៅប្រាង្គប្រាសាទអង្គរប្រាសាទនានាជាច្រើនជាទីដំណើរប្រវត្តិសាស្ត្រតំណាងឲ្យអរិយធម៌ដ៏រុងរឿងសម្រាប់កូនចៅជំនាន់ក្រោយក្រោមព្រះរាជបូជនីយកិច្ចរបស់សម្តេចព្រះនរោត្តមសីហនុព្រះមហាវីរក្សត្រព្រះបរមរតនកោដ្ឋបានទទួលឯករាជ្យពីអាណានិគមនិយមបារាំងថ្ងៃទី9វិច្ឆិកា1953ហើយបានបង្កើតសម័យសង្គមរាស្ត្រនិយមពីឆ្នាំ54ដល់ឆ្នាំ1970រដ្ឋប្រហារ18មីនា1970របស់ពួកលន់នល់ផ្ដួលរំលំរបបសង្គមរាស្ត្រនិយមធ្វើឲ្យប្រទេសជាតិធ្លាក់ក្នុងសង្គ្រាមវិនាសកម្មហើយរបបប្រល័យពូជសាសន៍ប៉ុលពតបានផ្ដួលរំលំរបបលន់នល់ហើយបន្តហើយកាន់អំណាចពីឆ្នាំ75ដល់ឆ្នាំ79បានកាត់សម្លាប់ប្រជាជនកម្ពុជានិងបំផ្លាញសង្គមជាតិគ្រឹកទីដល់ឫសគល់ហើយបន្សល់ទុកផលវិបាកជាច្រើនរាប់មិនអស់រហូតដល់សពថ្ងៃស្ថិតក្នុងស្ថានភាពដ៏លំបាកនេះមានតែគណៈបកប្រជាជនកម្ពុជាតែមួយគត់
ដែលបានចេញមុខរំដោះប្រជាជនចេញពីរបបប្រល័យពូជសាសន៍ប៉ុលពតនៅពេលនោះគណៈបកប្រជាកម្ពុជាមិនត្រឹមតែទប់ស្កាត់ការវិលត្រឡប់នៃរបបប្រល័យពូជសាសន៍ប៉ុលពតប៉ុណ្ណោះទេប៉ុន្តែថែមទាំងរំលាយអង្គការចាត់តាំងខាងនយោបាយនយោធារបស់ពួកប៉ុលពតព្រមទាំងនាំមេដឹកនាំជាន់ខ្ពស់របស់របបប្រល័យពូជសាសន៍ប៉ុលពតមកកាត់ទោសដើម្បីស្វែងរកយុត្តិធម៌ជូនប្រជាជនទៀតផងគណៈបកប្រជាជនកម្ពុជាបានសង្គ្រោះជាតិនិងប្រជាជនឲ្យរស់ឡើងវិញនៅថ្ងៃទី7មករា1979និងបានកសាងប្រទេសជាតិឲ្យមានការរីកចម្រើនជាបន្តបន្ទាប់ជាក់ស្ដែងនៅឆ្នាំ2012រាជរដ្ឋាភិបាលបន្តទទួលបានជោគជ័យធំធេងក្នុងការអនុវត្តយុទ្ធសាស្ត្រចតុកោណដំណាក់កាលទី2ដោយរក្សាបានយ៉ាងរឹងមាំនៅស្ថិរភាពនយោបាយនិងស្ថិរភាពម៉ាក្រូសេដ្ឋកិច្ចជាកន្លឹះឆ្នាំកន្លងទៅកម្ពុជាបានជំនះបញ្ហាលំបាកមួយចំនួនដូចជាផលប៉ះពាល់នៃវិបត្តិហិរញ្ញវត្ថុពិភពលោកគ្រោះធម្មជាតិការលេចចេញនៅជំងឺកាចសាហាវថ្មីថ្មីដោយរក្សាបាននៅអត្រាកំណើនសេដ្ឋកិច្ច 7.3% វិស័យកសិកម្មឧស្សាហកម្មកាត់ដេរទេសចរសំណង់និងវិស័យផ្សេងៗទៀតបានបន្តរីកចម្រើនឥតឈប់ឈររាជរដ្ឋាភិបាលបានបន្តជំរុញកំណែទម្រង់លើគ្រប់ផ្នែកមានជាអាចកំណែទម្រង់រូលលោនេសាទកំណែទម្រង់លោនកំណែទម្រង់ដីធ្លីតាមរយៈគោលនយោបាយចាស់សកម្មភាពថ្មីលើវិស័យដីធ្លីប្រកបដោយជោគជ័យព្រមជាមួយនេះកម្ពុជាទទួលបានជោគជ័យក្នុងការរៀបចំកិច្ចប្រជុំកំពូលអាស៊ានកិច្ចប្រជុំកំពូលអាស៊ីបូព៌ានិងកិច្ចប្រជុំពាក់ព័ន្ធផ្សេងទៀតនាឆ្នាំ2012ដែលជាមោទនភាពជាតិរបស់កម្ពុជាយើងក្នុងឋានៈជាប្រធានអាស៊ានហើយពេលនេះម៉ោងនេះប្រជាជនកម្ពុជាទាំងមូលក៏កំពុងមានមោទនភាពដែលបានទទួលភៀវ1465នាក់មកពី127ប្រទេសនិងកំពុងបំពេញតួនាទីជាប្រធាននិងជាម្ចាស់ផ្ទះនៃសម័យប្រជុំលើកទី37របស់គណៈកម្មការបេតិកភណ្ឌពិភពលោកនៅលើទឹកដីរបស់ខ្លួនទន្ទឹមនេះកម្ពុជាក៏ទទួលបានជោគជ័យដ៏ធំធេងក្នុងការរៀបចំបោះឆ្នោតប្រសិទ្ធិនិងការបោះឆ្នោតឃុំសង្កាត់ក្រុមប្រឹក្សាឃុំសង្កាត់ឆ្នាំ2012កន្លងមកនេះការបកស្រាយបញ្ហាព្រំដែនកម្ពុជាវៀតណាមរបស់ខ្ញុំរយៈពេល5ម៉ោង20នាទីនៅរដ្ឋសភាស្ដីពីការងារបោះបង្គោលខណ្ឌសីមាព្រំដែនគោកនិងការកំណត់ព្រំដែនសមុទ្ររវាងព្រះរាជាណាចក្រកម្ពុជានិងសាធារណរដ្ឋសង្គមនិយមវៀតណាមការដោះស្រាយបញ្ហាប្រាសាទព្រះវិហារជាមួយថៃក្នុងយុទ្ធសាស្ត្ររសាតំណាក់តំណងសហព័ន្ធបាតការល្អតាមតំបន់ព្រំដែនផងព្រមជាមួយនឹងវិធានការការទូតនិងច្បាប់តាមរយៈយន្តការបន្តនីតិវិធីនៃតុលាការយុត្តិធម៌ក្រុងឡាអេក្នុងការបកស្រាយសាលក្រមឆ្នាំ1962ស្ដីពីប្រាសាទព្រះវិហារដែលកម្ពុជាបានឈ្នះក្តីក្នុងពេលកន្លងមកបានធ្វើឲ្យសាធារណមតិជាតិនិងអន្តរជាតិយល់ច្បាស់អំពីនយោបាយដ៏ត្រឹមត្រូវរបស់រាជរដ្ឋាភិបាលក្នុងការការពារបូរណភាពទឹកដីឆ្លៀតក្នុងឱកាសនេះទូព្រះបង្គំខ្ញុំសូមសម្ដែងនូវកតញ្ញូតាធម៌ថ្វាយចំពោះព្រះមហាក្សត្រនៃព្រះរាជាណាចក្រកម្ពុជាព្រះករុណាព្រះបាទសម្តេចព្រះបរមនាថនរោត្តមសីហមុនីនិងសម្តេចព្រះមហាក្សត្រីនរោត្តមមុនីនាថសេនុព្រះវររាជមេដាជាតិខ្មែរជាទីគោរពសក្ការៈដ៏គង់ពោះដែលព្រះអង្គតែងតែយកប្រតិទុកដាក់ចំពោះប្រជារាស្ត្ររបស់ព្រះអង្គជាពិសេសតែងផ្ដល់នូវការគាំទ្រដល់អតីតយុទ្ធជននិងគ្រួសារជនពលីមរណៈប្រកបដោយប្រតិព្រំវិហារធោះដ៏ជាជឿទន្ទឹមនេះខ្ញុំសូមសម្ដែងនូវការកោតសរសើរចំពោះសម្ដេចគតិព្រឹទ្ធវរិទ្ធបុត្រនី
ประธานกากบาทก็ห้อมกัมพูชีถนัดดักน้อมนังมันตรีกากบาทก็ห้อมกัมพูชีแต่แตงบานยกชิดตกดักดอลวีระดอลชีวเพียบปรบยุติจุนครูซายุติจุนอาไตตะยุติจุนนังครูซาไตตะยุติจุนเกี่ยววิเศษกายกชิดตกดักดอลจมลุยอุปถัมดอลอาไตตะยุติจุนปีกาสตรีไม่มากครูซาเปรีดาตรีกรอโลบาจะดับตอนต้นนี้ขยมก็สมทลายยมนอกุนจมพูได้กู้อภิวัตอังกามันไม่รัฐาภิบาลนังสอบราชุนเตียงออกดาบานช่วยอุปถัมเตียงสมาได้นังสอบเพียดาบองโอนอาตยตะยุติจุนเราบอกอยู่ไอ้กระดอมลูกจุดติวอัลลูกเสกไฟสวัสดิ์จะยืนสบายบ้านในสมัติพ่ออย่างท่องเทิงเลวิไสซกกมาลพิบอาตยตะยุติจุนนังวัฒนาพิบในสมาคมอาตยตะยุติจุนกัมพูชีอย่างน่ากระดอมก่อบองโอนอาตยตะยุติจุนในเมียนอุปสรรคจิจารทิศได้ยืนเติร์ดแต่ยกชิดตกดักดอสไรปัญหาแตงนี้ชีวบทอบทอบทิศขนมนู่ยืงเตยบรรทออปังเรื่องนังปังเรื่องเซวาบรรทออบรรดาจุ่มนี้นังอันนัดตีนเจดามดามใบอ้อยบ่อโพนัดใจตะยืดจุนตัวบ้านสมัติเพียบนังลัดเพียบอภิวัตชีวเพียบกันแต่ผู้ล่างบัดแถมตีนขนมสมาดายนี่ขยมส้มเยาอาการนี่ตอนในตัวสนะมุ้ยจุ่มนู้นบรรแถมตีนดามใบทั่วชีมูลท่านในกาอาวัตโดยต่อตึงตีมุ่ยจบพวกบองโอนอติตะยุติชนกัมพูชีตะบันต่อประกันชอบในวีระเพียบอังอายคลาหาสะสมจิกลบดดชนาวระบบเชียดเมียตะพูนังเมียนสมาได้วีระเพียบเชียกุมรูล้อขนมสังกุมเชียตัวใบเชียปัจจุบันคลายติเชียอติตะยุติชนกระดาษประชิชนนังเมียตะพูปัดเชียมนายเล็กบาทในการและบ้องระทมถึงนังก้นบอมนักดอกไล่ท่าระบอบบ้องโอนอาตยตะยุติจุดจะออกบานที่อาตยตะยุติจุดไตรยุทธะกาปดอเชี่ยกมรูเวรเพียบดอลยุบจุดยุติจุดยืดจุ่มนอนกายนี่ก่อเมียนดำไล่เชี่ยตรอบทุ่นมันอาจกัดไหลบานหลังตีปีก็ส่วนสกุลกันอัตยตะยุติชนนังยุเวนในสัมปทาตรีบจอมยุติศาสชีตสำหรับกาอภิวัตวิสัยอัตยตะยุติชนสำหรับระยะเปลือดอบชนะชนะปีปอนดับใบปีปอนมาเพย์ใบดับใบบังการในกรอบขั้นโกลิโยบายฉบับหรือขัดบอดกระทานกติยุทธแทนกาสกรรมพิบนังยุนกาเนียบันทามพิบดาบใบปึงริ่งปึงรีวิสัยอาตัยตะยุติชนอายกันตายตะลุมตะลีจำไว้ขึ้นนี้ตรายบรรทอนเลือกกล่อมพวกตัวหนึ่งที่ระบบอาตัยตะยุติชนในสะสมเตยนังกุ้นบ่มในระบบบ่มโพนจับพวกเชียดเมียตะพูดในการเลือกตึกจัดขางภายในสมาร์ทได้กาปดาลเกติยุรวมนังกาใกล้ระบบชีวเพียบสลับตามสถานเพียบในกาอภิวัตเศรษฐกิจตีใบแต่จำเริงกาอนุวัตกาควบครองระบอบสันเดสกสังกุมตามประปวนปวารเมนวิจีนังกาบาลปรอลประระบอบสันเดสกสังกุมตามประปวนเทนิกีเอาชอบตามภายกาในดาวชนำปีปอนดับบุญข่าวมกนี้นังอาจิริบจอมดำนากาเบลาชีตอัตยตะยุติจุนเอาเตยจิกฤษฐานสาธารณะรัฐบาลสำหรับดาวเซวาสันสกสังคมจูนอาตัยตะยุติจุดนังเชื่อคริสตานให้ไรมาทบมันไม่ถึงนี้ที่ดาบใบรุ่มจุ่มในข้องกาอภิวัตวิสัยให้ไรมาทบกัมพูชีนังกาบังกาบ้านเชื่อสำนักสวัสดิ์เพื่อสังคมมุ่ยสำหรับอาตัยตะยุติจุดนังสังคมชีวิตบ่จุดตีบุตรตรายบันต่อจำเริงการอนุวัติกูนิยบายประดอลสามประเทศได้สังคมกันจูนอาตัยตะกองกำลังประวุฒินังครูซาดอยบันต่อปวงเรื่องในเทวิธีในการทั่วอาตัยเสียนกันอาตัยตะกองกำลังประวุฒินังครูซาได้มีนและคณะสมบัติตะตูล
สัมปทานได้สกุลกันคณะกรรมการอันตรากระทรวงกำหนดอัตราสัญญาธนาชีพได้ดักน้อมได้กระทรวงสกุลกันอัตตายุติชนนังยุเวทในใจสัมปทานตรัสกายบ้านเจ็ดรัฐแทนที่เฉียวมวยคณะกรรมการกำหนดอัตราสัญญาธนาเรียกนี้แค่ดาบใบบังการสกัดจะเพียบเลือกแกงเงี้ยดีตีปรับรายบันต่อเปิดเรื่องในร้านราเพียบอาภิวัตดับบ้านอาภิวัตอยู่ทันปีกาจากใบแต่บ้านก็สร้างรวยหายรวมเมียนภูมิอาภิวัตอยู่ทันปีกาตะแกนก็สลาแค่กับพอดมณฑลอาภิวัตอยู่ทันปีกาใบย่อยดับเปิลสกุลเลตแค่จิมริบนังมณฑลอาภิวัตอยู่ทันปีกาพนมชัดแค่บันทีเหมือนจีแต่ตอนนี้ตรายพินัดและตะเพียบเรียบช่อมมัชชะมนุลอภิวัตยูทันปิกามวยจำนวนที่ในตามที่ตั้งได้เมียนอมอยพอลเชียบิเซกมรงแต่งบุญได้บ้านดักในขนมกมรงวินโยกสาธินะที่ประมุขตรายบรรดาอภิวัตลำนึกท่านระบกครูซายูทันในดับบันตามปรุงด้านขังไหลได้ใบช่วยสมรู้ดอชื่อเพียบครูซากองถอดพองนังยุทธศาสในกาปีวิสัยกาปีจิตพองพร้อมเฉียวมวยนู่ตรายบรรดาจมรุ่งสร้างสังเทชุนนาติตะยุทธชุนได้ไกรกรอบบ้าได้เมียนครบและกระสมัดในตามสากกุมดาใบช่วยกายลมอชื่อเพียบอาติตะยุทธชุนพองนั่งสมหารณกรรมอาติตะยุทธชุนคล่องสากกุมพองจมร้อยที่เชื่อมสมบัญเชียบันทึกอันปีปัญหากาก่อสร้างเตี้ยก็ลองตัวยืนบานก่อสร้างอันปีชื้อรวมดอยตะซอดอยปรอกบุกตอนท้ายยืนสเกตขึ้นท่าไปให้จิมเมนกาหลับบ้าบันเต็งอันปีกาพูดคุ้มชื่อโดยในหายสมเอากรมกระทรวงได้ตัวบรรทุกปีปัญหานี่คือกระทรวงอาภิวัตน์จุนบอสพ้องหายกระเมียนกระทรวงรีบจอมได้ได้นักโกรูปนัยกรรมพ้องอาจนั่งแก่สมรู้กับรู้พลังเตี้ยตามแบบเนี้ยระยะทั่วปีเบตองวิ่งพวกชื่อระบายเยอะเหมือนกรอกร้านส่วนการกดกงชื่อคล้าชื่อนั่นคือท่าเวเมซี่จังได้คือเวลบาทจังได้ยังอาจทั่วเตี้ยเตี้ยปัจจัยทั่วปีเบตองโดยได้ยังทั่วในตะแกรงกาสลาทั่วในกุเลนในทั่วปรุงชาติอาจจะรับบอลโพนี่นี้ก็อาจดอสไลบานปัญหาต่ออะไรได้จากที่ส่งเอาทุกการแก้สมบูรณ์พลังอาจนำเมียนกาการไทยเชียงแก้เชิญได้ปัจจัยเบี้ยมอมชีพหรือจะมาลาชีพอันนั้นก็ส่งไปเจาะปีปัญหานั่นเองที่ผมปีเตยบังกอและคณะเอาติดตั้งยุติชนนั่งครูซาตัวบานในเซวาซาเทียนักเซมซีโดยเชื่อเซวาสกับอิบาลการสร้างรัฐเพียบพลกรรมการประดับประดาวิจัยชีวะหนังปราลอันเตียนขนาดตัวการดัสไรการนี้มกระบอกการประดับจำนวนสองครุบบรรทอนการตัวบ้านนโกนโยบายอุปถัมภ์สำรับช่วยสมรู้ชื่อเพียบรู้ในระบอบบองพลถึงนู่ดาบใบอ้อยเมียนเพียบมาจากการเศรษฐกิจระหว่างกลุ่นการทะลุมองที่ผมไปตรายปีนัชเชื่อเรื่องอัตยตะยุทธชนดาเมียนและคณะสมบัติหล่อทวีจินะดักน้อมสากุมเซนซีโดยเจสากุมในซาดสากุมปราประทึกสากุมกะสกัดนังเจตนะดักน้อมมูลธาตุตัดตามสมัติเพียบนังรัฐเพียบดาอัตุบาทจอมพ่อตั้งตะยุติชนจิชนพิการได้เมียนสมัติเพียบอัตุกาบาทตรัยอานิยัตอัยบองปูนประลองโจลกรอบขันรอดนั่งไปนัดเชื่อเรื่องเอาโจ้ติดตามกฤษฎาไอ้ดิจุนติดตามอัตรากำหนดที่ผมบอกคณะกรรมการอาติตะคณะกรรมการสมาคมอาติตะยุติจุนกับวิจิกรุปคณะตรายกรุปนั่งอานวัดตามตื้อได้เพื่อใกล้ดามหาสันบาตนั่งเละขันตะกะสมาคมอาติตะยุติจุนกับวิจิบานกำหนดหลังครองดุตรายบรรดาบังพ่อจารณาประลองปนังใบผู้แก่ราบบ่ออาตัยตะยุติจุดพร้อมตั้งตรายบรรดา
การก่อสร้างเตี้ยจูนอันใดแต่ยุติจนไกรกรอได้เมียนกรุบและคณะสมบัติบรรทออจงรุ่นสกรรมเพียบเบลาอันเดียดเบลามรณะซองครูนังไตรบรรทอปังเริงปังรีจมน้องมดเพียบใกล้สาปานบาคาเราเบียงสมาคมอันใดแต่ยุติจนเฉียวมวยนึงสมาคมอันใดแต่ยุติจนนังจารณะอันใดแต่ยุติจนในบรรดาประเทศเฉียวมดขนองดับบอลนั่งเลือกสกอลุ่มมุ่นนั่งมาจับจับซ้อมอังพีวันนี้ดอดได้กู้อภิวัตอังกาชีตอันตรายชีตสมาคมเรนี่สมประลกษาปอดมาก้าล้อดอลกาอุปถัมภ์คอนโทรลจับพวกสมาคมอัตติตะยุติจนกาเวชีดาใบบรรทอวัฒนพิบระวักลุ่นแทนทีเที่ยงเมียนจับมือยางหมดมามถ่ากระทรวงสถาบันเรนี่กองกำลังประบุกรุปพิษอัญญาทอดได้ในกรุปนับนะนั่งบรรดาโจร่วมยางสกัดน้องวิสัยอัตตะยุทธจุดนั่งทั่วอักขิตำนาคาในวิสัยนี้การแต่เมื่อประสบเพียรผู้นั่งตะตัวบ้านกาอักขิวัตเชี่ยลำดับและที่ประจำเจ้ามวยนังกาอบอสาโตควบเลือกที่ประมุ่ยตีวิอัตตะยุทธจุดการบัญชีในปีนี้ชาวสมชูนโปไอ้ดำลูกจุ่มเตี๋ยวเชี่ยวเกิดโยชิตอันราชิตตะก้ออาลูกลูกใส่บองโปนัตไตตะยุติจุนนังครูซาตะก้อสมประกอบดอยพุทธโปตะบุญประกาอายุวันะสกแคไปแล้วก่อมใบเกลียดกันเลยไอ้ในนี้คือเมียนสมาชิกสมาคมได้มาโจรุ่งขนองไปที่เมียนจำนวนปรามเลยเนี้ยสมจูนมาแนบมาแนบดับมือนดีลให้สสารสชิกายรถหนึ่งอยู่จุนกากบาทกองการบัญชีจำนวนบูนร้อยเนี่ยต้องมาแนบมาแนบจำนวนมาหมื่นดีลให้สมจูนวิเชียรทานเชียรออกรุ่งแถวิกาฟีเลียนสมองกุศล